ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సమ్మర్ వచ్చేసింది కదా, ఇలాగా సమ్మర్ డ్రింక్స్ ట్రై చేసి చేసుకోండి. షర్బత్ నేను లెమన్తో అండ్ పుదీనా, జింజర్, బ్లాక్ సాల్ట్తో ఇలా క్రష్ చేసుకుని చేశాను. చాలా అంటే చాలా టేస్టీగా ఉన్నది. చాలా కూల్గా, సమ్మర్ వచ్చేసింది కాబట్టి ఎక్కువ డ్రింక్స్ తాగడానికి ఇష్టపడతాం కాబట్టి కూల్గా, గ్యాస్ ఉన్నవి కాకుండా ఎక్కువగా ఇలా చేసుకుని తాగండి. బ్లాక్ సాల్ట్ని యూజ్ చేశాను. మీరు కావాలనుకుంటే బ్లాక్ సాల్ట్ స్కిప్ చేసి నార్మల్ సాల్ట్ అయినా పింక్ సాల్ట్ అయినా యూజ్ చేసుకోండి. నేను ఒక స్పూన్ షుగర్ వేసాను. సో మీకు షుగర్ నచ్చకపోతే కనుక హనీ అనేది యాడ్ చేసుకోండి. ఇంకా బ్రౌన్ షుగర్ యాడ్ చేసుకోవాలనుకుంటే యాడ్ చేసుకోండి. కానీ షుగర్ అయితే కొంచెం టేస్ట్ చాలా వేరే టేస్ట్ వస్తుంది. సో నేను పుదీనా, జింజరు అండ్ షుగరు, బ్లాక్ సాల్ట్ వేసి క్రష్ చేశాను. అండ్ అలోవెరా జెల్ ఫ్రెష్ అనమాట, ఫ్రెష్ తీసుకుని దాన్ని కట్ చేసి దాంట్లో ఉన్న జెల్ అంతా తీసి అందులో వేసుకుని క్రష్ చేసుకున్నాను. పీసెస్ కింద కట్ చేసుకున్న మధ్య మధ్యలో పల్ప్స్ కింద మనకి తగులుతాయి. చాలా టేస్టీగా ఉంటుంది. సో క్రష్ చేసుకున్న తర్వాత ప్యూర్ కోకోనట్ వాటర్, మీకు అనుకో కొంచెం ఫ్రెష్ వాటర్, ఫ్రెష్ కోకోనట్ బొండాలు ఉంటాయి కదా, అవి తీసుకుని చేసుకోవచ్చు. ఇక్కడ నేను ఈ బాటిల్ తీసుకున్నాను, ప్యూర్ కోకోనట్ వాటరే. సో దాన్ని యాడ్ చేసుకుంటున్నాను. ఇందులో ఏంటి టేస్ట్ అంటే చేసుకునే విధానంలోనే టేస్ట్ ఉంటుంది, ఈ ఇంగ్రీడియంట్స్ వేయడంలో టేస్ట్ కాదు. ఈ పుదీనా, జింజర్ అండ్ సాల్ట్, షుగరు క్రష్ చేసినప్పుడు చాలా బాగా క్రష్ చేసుకోవాలి. క్రష్ చేసుకుని ఇలా షేక్ చేయడం వల్ల, ఎంత షేక్ చేస్తే అంత బాగా ఉంటుంది. ఒకసారి మీరు ట్రై చేయండి. నేను చెప్పడం కాదు, అసలు యాక్చువల్గా నేను చేసుకుని తాగినప్పుడు నాకే అనిపించింది, ఫీల్కి చాలా ఫ్రెష్గా అనిపించింది. సో అయిపోయింది మొత్తం. ఈ రకరకాల మనం చాలా ఆరెంజ్ జ్యూస్ ఇంకా చాలా ఉంటాయి కదా, ఫ్రెష్గా తీసుకుని తాగినప్పుడు మనకి ఎనర్జీగా ఉంటుంది. కానీ ఇలా ట్రై చేసి చూడండి, చాలా ఎనర్జీగా ఉంటుంది. సో కోకోనట్, అలోవెరా జెల్, అలోవెరా, ఫ్రెష్ అలోవెరా చాలా బాగా అనిపించింది. సేమ్ ప్రాసెస్లో పుదీనా, అల్లం, బ్లాక్ సాల్ట్, షుగరు యాడ్ చేసుకుని క్రష్ చేసుకుంటున్నాను. క్రష్ చేసుకోవడానికి వేరేది కనిపించగా చాకు పెట్టాను. సో లెమన్ వేసి ఫ్రెష్ ఆరెంజ్ జ్యూస్ తీసి చేశాను. షేక్ ఎంత బాగా షేక్ చేస్తే అంత బాగా వస్తుంది. అండ్ సబ్జాలు వేసుకున్నాను. ఫుల్ ఎనర్జీ అన్నమాట, రీఫ్రెష్ అయిపోతుంది బాడీ. అయిపోయింది నా డ్రింక్. డెకరేషన్ కూడా చేసేసాను. సో చాలా ఎంజాయ్ చేశాను, నేనైతే చాలా ఎంజాయ్ చేశాను. మీరు తప్పకుండా ట్రై చేయండి, ఖచ్చితంగా మీకు నచ్చుతుంది. ఎందుకంటే ఆ టేస్టే వేరే మారిపోయింది క్రష్ చేయడం వల్ల. దీన్ని మిక్సీలో కూడా వేసుకోవచ్చు. నేను మళ్ళీ ఇంకో ప్రాసెస్ చేస్తున్నాను. ఓన్లీ లెమన్ జ్యూస్, వాటర్ యాడ్ చేశాను. సేమ్ ప్రాసెస్, కాకపోతే రకరకాలు అన్నీ మీరు చేసుకోవచ్చు. ఇలా చేయటం వల్ల, ఈ క్రష్ చేయటం ఇవన్నీ చేయడం వల్ల టేస్ట్ అనేది మారిపోయిందనమాట. సో నేనైతే చాలా బాగా ఎంజాయ్ చేశాను. మీరు కూడా ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. సో ఓకే ఫ్రెండ్స్, బాయ్.